ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، ހުރިހާ ކުދިންގެ ވެސް ހާލު ރަނގަޅު ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ތި ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް އިނގޭ. އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ވެސް ރަނގަޅު. މިއަދުވެސް ތި ކުދިންނަށް މި ބައްދަލުކޮށްލީ ހައްވާ އާންޓީ އިނގޭ. އާންޓީ މިއަދު ތި ކުދިންނަށް މިއުޅެނީ ޢަރަބި ފިލާވަޅެއް ނަގައިދޭން. މިއަދު ތި ކުދިން ދަސްކުރާނީ ޢަރަބި އަކުރުތައް އާންޓީ އެކީގަ ކިޔަން. ހުރިހާ ކުދިން ވެސް ފުރަތަމަ ކިޔަވަން ފެށުމުގެ ކުރިން ކީއްކޮށްލަން މި ޖެހެނީ؟ ކޮންމެ ދުވަހެއްގެ ވެސް ފިލާވަޅު ފެށުމުގެ ކުރިން މި ކުދިން އެންމެ ފުރަތަމަ މި ޖެހެނީ ދުޢާ ކިޔާލަން ދޯ؟ އެހެންވީމަ އާންޓީ މިހާރު މިއުޅެނީ ތި ކުދިންނަށް ދުވަހުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާއެއް ދައްކާލަން އިނގޭ. ހުރިހާ ކުދިން ވެސް ވާނެ އަޑުއަހާލާފަ އަދި އަޑުދަށުން މި ދުޢާ ކިޔަން. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިހާރު މިއުޅެނީ ތި ކުދިންނަށް މި ހަފްތާގެ ސޫރަތް ގެނެސްދޭން. ތި ކުދިން ވާނެ ސޫރަތްވެސް ރަނގަޅަށް އަޑުއަހާލާފަ ސޫރަތްވެސް ކިޔަވާލަން އިނގޭ. އޭރުން ތި ކުދިންނަށް ކޮންމެ ހަފްތާއަކު ސޫރަތެއް ދަސްވާނެ އިނގޭ. ތައްޔާރުތަ މި ކުދިން މި ތިބީ؟ ތައްޔާރު ދޯ؟ އެހެންވީރު އާންޓީ މިހާރު ތި ކުދިންނަށް މި ދައްކާލަނީ ސޫރަތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. ކޮން ކުދިންނެއްތަ ދުޢާ ކިޔާލާފަ ސޫރަތް ކިޔަވާލީ؟ ވަރަށް މޮޅު، މާޝާﷲ. ތިކުދިން ކޮންމެ ދުވަހަކުވެސް ވާނެ ތިގޮތަށް ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލާފަ ސޫރަތް ކިޔަވާލަން. އޭރުން ތިކުދިންނަށް ކޮންމެ ހަފްތާއެއްގެ ސޫރަތެއް ދަސްވާނެ، އިންޝާﷲ. މިހާރު އާންޓީ މިއުޅެނީ ޢަޤީދާގެ ސުވާލެއް ގެނެސްދޭން. ހުރިހާ ކުދިން ވެސް ވާނެ ރަނގަޅަށް އަޑުއަހާލަން. އާންޓީ އުއްމީދު ކުރަން ޢަޤީދާގެ ބައި މިއަދު ތިކުދިންނަށް މި ގެނެސްދެވޭ ސުވާލަށް ތި ހުރިހާ ކުދިންނަށް ވެސް ޖަވާބު ދޭން އެނގޭނެ ކަމަށް. އިސްލާމްކަމުގެ ރުކުންތައް މިއަދު މި ގެނެސްދެނީ. މިއަދުގެ ސުވާލަކީ، އިސްލާމްކަމުގަ އޮންނާނީ ކިތައް ރުކުންތައް؟ ކޮން ކުއްޖަކަށް އެނގުނީ ޖަވާބު ދޭން؟ އިސްލާމްކަމުގަ އޮންނާނީ ފަސް ރުކުން. ތިކުދިންގެ ޖަވާބަކީ ފަހެއްތަ؟ އިސްލާމްކަމުގަ އޮންނާނީ ފަސް ރުކުން. ވަރަށް މޮޅު އިނގޭ. މާޝާﷲ. އެކެއް، ޝަހާދަތް ކިޔުން. ޝަހާދަތް ކީމަ މިކުދިންނަށް މުސްލިމަކަށް މި ވެވެނީ ދޯ؟ އެހެންވީމަ އިސްލާމްކަމުގެ ފުރަތަމަ ރުކުނަކީ މީ ޝަހާދަތް ކިޔުން. ދެވަނަ ރުކުނަކީ ކޮބާ؟ ނަމާދު ޤާއިމް ކުރުން. މީ ހަމައެކަނި މުސްލިމުން އަދާކުރާ އަޅުކަމެއް ދޯ؟ މިކުދިން ވެސް ވާނެ ނަމާދު ކުރަން ދަސްކޮށްލަން އިނގޭ. ތިނެއް، ޒަކާތް ދިނުން. މިކުދިންނަށް އެނގޭތަ ޒަކާތް ދިނުމަކީ ކޮބައިކަން؟ އެއީ ފަގީރުންނަށް އެހީތެރިވުން ދޯ؟ ހަތަރެއް، ރޯދަ ހިފުން. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭ ދޯ ރޯދަ ހިފަނީ ކިހިނެއްކަން؟ ރޯދަ ހިފާއިރު ދުވާލު ކާނެތަ؟ ނުކާނެ ދޯ؟ ރޯދަ ހިފާނީ ރޭގަނޑު ކައިގެން ދުވާލު ނުކައި ހުރެގެން ދޯ؟ ވަރަށް ރަނގަޅު. ދެން އިސްލާމްކަމުގެ ފަސްވަނަ ރުކުން، އެންމެ ފަހު ރުކުން. މިކުދިން ހަނދާން އެބަހުރިތަ އެއީ ކޮން ރުކުނެއްކަން؟ އަޅެ ހިނގާ ދޯ ބަލާލަން. ފަސްވަނަ ރުކުނަކަށް މިއޮތީ ޙައްޖުވުން. ރަނގަޅުތަ އާންޓީއަށް މި ބުނެވުނީ؟ އިސްލާމްކަމުގެ ފަސްވަނަ ރުކުނަކީ ޙައްޖުވުން ދޯ؟ މި ހަފްތާގަ މިކުދިން ދަސްކުރަން މިއުޅެނީ ކޮން އެއްޗެއްތަ؟ އާންޓީ މިހާރު ތިކުދިންނަށް މި ކިޔާލަދެނީ ލާނިން އިންޓެންޝަން އިނގޭ. މިއަދު ތިކުދިން ދަސްކުރަނީ ޢަރަބި އަކުރުތައް ކިޔަން އަދި ޢަރަބި އަކުރުތަކުގަ ފިލިޖަހައިގެން ކިޔާލަން އިނގޭ. ތިކުދިން ބޭނުންތަ މޮޅު ކުއްޖަކަށް މިއަދު ވާން؟ މިއަދު ތިކުދިން މޮޅު ކުއްޖަކަށް ވާން ބޭނުމިއްޔާ ތިކުދިން ޖެހޭނެ މިއަދު ޢަރަބި އަކުރުތައް ކިޔަން ދަސްކޮށްލަން. އަދި ޢަރަބި އަކުރުތަކުގަ ފިލިޖަހައިގެން ކިޔަން ވެސް ދަސްކޮށްލަން ވާނެ. އޭރުން މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ހިނގާބަލަ ދޯ އަކުރުތައް ކިޔާލަން. ޢަރަބި އަކުރުތައް ކިޔާލަން. ހިނގާބަ އާންޓީއާ އެކީގަ ކިޔާލަން. މި ކޮން އަކުރެއްތަ މި ފެންނަނީ އެންމެ ފުރަތަމަ؟ އަލިފް. ދެން ތިރީގަ ނުކުތާއެއް ޖަހާލާފަ މި ބާ. މަތީގަ ދެ ނުކުތާ ޖަހާފަ މިގޮތަށް މި ކޮން އަކުރެއް މި ފެންނަނީ؟ ތާ. ދެން އެކެއް ދޭއް ތިނެއް. ތިން ނުކުތާ ލިޔެލާފަ މިއޮތީ ކޮން އަކުރެއްގަ؟ ކޮންމެސް އަކުރެއްގެ މަތީގަ މިއޮތީ ތިން ނުކުތާ ލިޔެލާފަ. މީ ކޮން އަކުރެއް؟ ސާ. ވަރަށް ރަނގަޅު. ދެން މީ ކޮން އަކުރެއްތަ؟ ހާ އެއްގޮތަށް ލިޔެލާފަ ތިރީގަ އެކަމަކު މިއޮތީ ނުކުތާއެއް ޖަހާލާ. އެހެންވީމަ މީ ވާނީ ޖީމްއަށް ދޯ؟ އެއްވެސް ނުކުތާއެއް ނެތް އަކުރެއް. މީ ކޮން އަކުރެއްތަ؟ ޙާ. ވަރަށް ރަނގަޅު. މަތީގަ ނުކުތާއެއް ޖަހާފަ މިއޮތީ ކޮން އަކުރެއް؟ ޙާ އެއްގޮތަށް ލިޔެފަ މަތީގަ ނުކުތާއެއް ޖެހީމަ ދެން ކިޔާނީ ޚާ. މިއޮތީ ކޮން އަކުރެއްތަ؟ ވަރަށް ކުޑަކުޑަ އަކުރެއް. ދާލް. ދޯ؟ އަދި އެއްފަހަރު ހިނގާބަ މި އަކުރުތައް ކިޔާލަން. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ޙާ، ޚާ، ދާލް. ދެން މިއޮތީ ޛާލް. މި ރާ ނުކުތާއެއް ޖަހާފަ، ރާޔާ ވަރަށް ވައްތަރު އަކުރެއް މިއޮތީ ޒާ. ތިން ތުނޑުލާފަ މިއޮތީ ކޮން އަކުރެއްތަ؟ ސީން. މިކުދިންގެ ދަތްތައް ފިއްތާލާފަ ކިޔައްޗޭ. ސީން. ދެން ސީނެއް ގޮތަށް ލިޔެލާފަ އެކަމަކު މިއޮތީ މަތީގަ ތިން ނުކުތާ މިއަކުރުގަ ދޯ؟ މީ ކޮން އަކުރެއް އެހެންވީމަ؟ ޝީން. ޝީން. މީ ކޮން އަކުރެއްކަން އިނގޭތަ ތިކުދިންނަށް މި ފެންނަނީ؟ ޞާދު. ދެން މިއޮތީ ނުކުތާއެއް ޖަހާފަ މިއޮތީ ބަދަލުކޮށްލާފަ ޟާދު. މި ފެންނަނީ ތިކުދިންނަށް ޠޯ. މިއޮތީ ހަމަ ނުކުތާއެއް ޖަހާފަ. ޠޯ މި އަކުރު މިއޮތީ ބަދަލުކޮށްލާފަ ނުކުތާއެއް ޖަހާފަ. ޡޯ. ޢައިން. ނުކުތާއެއް ޖެހީމަ މި ބަދަލުވަނީ ޣައިން. މި އަކުރަށް އިނގޭ. މިއޮތީ ފާ. ދެ ނުކުތާ ޖަހާލާފަ މިއޮތީ ކޮން އަކުރެއްހެން ހީވަނީ މިކުދިންނަށް؟ ޤާފް. މިއޮތީ ވައްކޮށްލާފަ ކޮން އަކުރެއްތަ؟ ވަރަށް ގިނަ ކުދިންނަށް އިނގޭނެ މި އަކުރު. ވާވު، މި ހާ، ލާމް، ހަމްޒާ، އެންމެ ފަހު އަކުރު ތިރީގަ ދެ ނުކުތާ ލިޔެލާފަ މިއޮތީ ކޮން އަކުރެއް މި؟ ޔާ. އަދި އެއްފަހަރު ހިނގާބަލަ މި ހުރިހާ އަކުރުތަކެއް ކިޔާލަން. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ޙާ، ޚާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޞާދް، ޟާދް، ޠޯ، ޡޯ، ޢައިން، ޣައިން، ފާ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ލާމް، ހަމްޒާ، ޔާ. ވަރަށް މޮޅު އިނގޭ ތިކުދިން. އަބަފިލި. އަބަފިލި އިންނާނީ އަކުރުގެ ކޮންތާކުހެން ހީވަނީ ތިކުދިންނަށް؟ އަބަފިލި ލިޔާނީ އަކުރުގެ މަތީ. އިނގޭ؟ މިހާރު އާންޓި މި ދައްކާލަން. ބަލަ، މިއޮތީ އެއްނުން އަލިފް ދޯ؟ އަލިފުގެ އަބަފިލި ލިޔެފަ މިއޮތީ ކޮންތާކު؟ މީ އަލިފުގެ މަތި. އިނގޭ؟ ބާގެ ތިރީގެ މިއޮތީ ނުކުތާ ދޯ؟ ބާގެ ވެސް މަތީގަ މިއޮތީ އަބަފިލި ލިޔެލާފަ. އިނގޭ؟ ތާގެ ދެ ނުކުތާ އޮތީ ކޮންތާކު؟ ތާގެ މަތީގަ ދޯ؟ އަބަފިލި ވެސް މިއޮތީ މަތީގަ ލިޔެލާފަ ދޯ؟ އަބަފިލި މި ލިޔަނީ އަކުރުގެ މަތީގަ. އިނގޭ؟ އަބަފިލި ނުލިޔައްޗޭ އެއްވެސް ކުއްޖަކު އަކުރުގެ ތިރީގަ. އޭރަކު ނުވާނެ އަބަފިއްޔަކަށް. އިނގޭ؟ އެހެންވީމަ ހިނގާބަ އަބަފިލި ލިޔެލާފަ މި އޮތް ތިން އަކުރު ކިޔާލަމާ. އަބަފިލި ޖެހީމަ މި އަކުރުތަކުގެ އަޑު ބަދަލުވާނެ. އިނގޭ؟ ކުރިން މިކުދިން ކިޔަނީ އަލިފު، ބާ، ތާ ދޯ؟ އަބަފިލި ޖެހީމަ ކިޔާނީ އަ. އަލިފު އަބަފިލި އަ. ބާގެ އަބަފިލި ބަ. ތާގެ އަބަފިލި ތަ ދޯ؟ މިހާރު ފިލި ޖެހީމަ އަޑު އެބަ ބަދަލުވޭނު. އަކުރުގެ އަޑު އެއްކޮށް ބަދަލުވަނީ ދޯ؟ އަކުރު އެއްކޮށެއް ނުކިޔެއެއްނު ދޯ؟ އަލިފު އެހެން ކިޔާތަ އަބަފިލި ޖަހާފަ؟ ނުކިޔާ ދޯ؟ އަލިފުގެ އަބަފިލި ޖެހީމަ މި ކިޔަނީ އަ. ބާގެ އަބަފިލި ޖެހީމަ މި ކިޔަނީ ބަ. ތާގެ އަބަފިލި ޖެހީމަ ކިޔަނީ ތަ. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ހިނގާބަ މިކުދިން އިބިފިލި ޖެހީމަ ކިޔޭ ގޮތް ބަލާލަން ދޯ؟ އިބިފިލި މި ލިޔަނީ ކޮންތާކުތަ؟ އަކުރުގެ ކޮންތާކު އިބިފިލި ލިޔަނީ؟ މިހާރު ތިކުދިންނަށް އެނގޭ ދޯ އަބަފިލި ލިޔަނީ އަކުރުގެ މަތީގަކަން. މިއޮތް ފެންނަނީއެއްނު. އިބިފިލި މި ލިޔަނީ އަކުރުގެ ތިރީގަ. އަލިފު އިބިފިލި އި، ބާގެ އިބިފިލި ބި، ތާގެ އިބިފިލި ތި. އެހެންވީމަ އިބިފިލި މި ލިޔަނީ ކޮންތާކު އަކުރުގެ؟ އަބަދުވެސް އިބިފިލި ލިޔާނީ އަކުރުގެ ތިރީގަ. އުބުފިލި. އުބުފިލި ލިޔާނީ ކޮންތާކުބާ؟ އަކުރުގެ ތިރީގަތަ؟ އަޅެ ހިނގާ ދޯ ބަލާލަން. މިހާރު ތިކުދިންނަށް އެބަ ފެނޭތަ؟ އުބުފިލި ލިޔެފަ މިއޮތީ އަކުރުގެ މަތީގަ ދޯ؟ ހިނގާ ދޯ އުބުފިލި ލިޔެލާފަ އިން އަކުރުތައް ކިޔާލަން. އަލިފު އުބުފިލި އު، ބާގެ އުބުފިލި ބު، ތާގެ އުބުފިލި ތު. އު، ބު، ތު. ދެން ހިނގާ އައްވާންޓޭކު މިކުދިން މި އަކުރުތައް ކިޔާލަމާ ދޯ؟ މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ތިން ފިލި ޖަހާފަ އޮތް އަކުރުތައް ދޯ؟ އަލިފުގަ އަބަފިލި، އަލިފުގަ އުބުފިލި، އަލިފުގަ އިބިފިލި. އެހެންވީމަ ދެން ހިނގާ އާންޓީއެކީގަ މި ތިން ފިލި އެއްކޮށް މި އަކުރުތަކާއެކީ ކިޔާލަން. އަ، އު، އި. އަލިފު އަބަފިލި އަ، އަލިފު އުބުފިލި އު، އަލިފު އިބިފިލި އި. ބާގެ އަބަފިލި ބަ، ބާގެ އުބުފިލި ބު، ބާގެ އިބިފިލި ބި. ތާގެ އަބަފިލި ތަ، ތާގެ އުބުފިލި ތު، ތާގެ އިބިފިލި ތި. ސާގެ އަބަފިލި ސަ، ސާގެ އުބުފިލި ސު، ސާގެ އިބިފިލި ސި. ޖީމު އަބަފިލި ޖަ، ޖީމު އުބުފިލި ޖު، ޖީމު އިބިފިލި ޖި. ޙާގެ އަބަފިލި ޙަ، ޙާގެ އުބުފިލި ޙު، ޙާގެ އިބިފިލި ޙި. ޚާގެ އަބަފިލި ޚަ، ޚާގެ އުބުފިލި ޚު، ޚާގެ އިބިފިލި ޚި. ދާލު އަބަފިލި ދަ، ދާލު އުބުފިލި ދު، ދާލު އިބިފިލި ދި. ޒާލު އަބަފިލި ޒަ، ޒާލު އުބުފިލި ޒު، ޒާލު އިބިފިލި ޒޮ. ޒޯ އަބަފިލި ޒޮ، ޒޯ އުބުފިލި ޒު، ޒޯ އިބިފިލި ޒި. ޢައިން. ޢައިން އަބަފިލި ޢަ، ޢައިން އުބުފިލި ޢު، ޢައިން އިބިފިލި ޢި. ޣައިން. ޣައިން އަބަފިލި ޣަ، ޣައިން އުބުފިލި ޣު، ޣައިން އިބިފިލި ޣި. ފާ އަބަފިލި ފަ، ފާ އުބުފިލި ފު، ފާ އިބިފިލި ފި. ޤާފް. ޤާފް އަބަފިލި ޤަ، ޤާފް އުބުފިލި ޤު، ޤާފް އިބިފިލި ޤި. ކާފް. ކާފް އަބަފިލި ކަ، ކާފް އުބުފިލި ކު، ކާފް އިބިފިލި ކި. ލާމް. ލާމް އަބަފިލި ލަ، ލާމް އުބުފިލި ލު، ލާމް އިބިފިލި ލި. މީމް. މީމް އަބަފިލި މަ، މީމް އުބުފިލި މު، މީމް އިބިފިލި މި. ނޫން. ނޫން އަބަފިލި ނަ، ނޫން އުބުފިލި ނު، ނޫން އިބިފިލި ނި. ވާވް. ވާވް އަބަފިލި ވަ، ވާވް އުބުފިލި ވު، ވާވް އިބިފިލި ވި. ހާ. ހާ އަބަފިލި ހަ، ހާ އުބުފިލި ހު، ހާ އިބިފިލި ހި. ލާމް. ލާމް އަބަފިލި ލަ، ލާމް އުބުފިލި ލު، ލާމް އިބިފިލި ލި. ހަމްޒާ އަބަފިލި އަ، ހަމްޒާ އުބުފިލި އު، ހަމްޒާ އިބިފިލި އި. ޔާ އަބަފިލި ޔަ، ޔާ އުބުފިލި ޔު، ޔާ އިބިފިލި ޔި. ކޮބާ ހުރިހާ ކުދިން ކިޔާލީތަ އާންޓީ އެއްކޮށް؟ ވަރަށް މޮޅު އިނގޭ. ގޭމެއް ކުޅެލަމާ. މިހާރު ހައްވާ އާންޓީ އެކީގަ ތިކުދިން ތިތިބީ ގޭމެއް ކުޅެން ތައްޔާރުވެގެން އިނގޭ. އާންޓީ ދައްކާލާނަން ތިކުދިންނަށް ކާޑުތަކެއް އިނގޭ. އެހެންވީމަ ހިނގާބަ ދޯ އެ ގޭމް ކުޅޭ ގޮތް ބަލާލަން. މިހާރު މި ފެންނަ އިނގޭ. މިހާރު ތިކުދިންނަށް މި ފެންނަ ތިން ކާޑު ތިކުދިން ޖެހޭނީ ކޮންމެ ކާޑަކުން ވެސް އެބަ ފެނޭނު އެއް އަކުރު ދޯ؟ ދެން ޖެހިގެން އޮންނަނީ ކޮން އަކުރެއްކަން ތިކުދިން ބުނެދޭން ޖެހޭނީ. ބަލަ ފުރަތަމަ ކާޑު. މީ ފުރަތަމަ ކާޑު އިނގޭ. ފުރަތަމަ ކާޑުން ތިކުދިންނަށް މި ފެންނަނީ މީމް. މި އަކުރު. އެހެންވީމަ މީމާ ޖެހިގެން ދެން މިތާނގަ އޮންނާނީ ކޮން އަކުރެއް؟ އަޅެ ހިނގާބަ ދޯ ބަލާލަން. ނޫން. އެހެންވީމަ ނޫނާ ޖެހިގެން އޮންނަން ވާނީ ދެން މިތާނގަ ކޮން އަކުރެއް އޮންނަން ވާނީ؟ ވާވް. ވަރަށް ރަނގަޅު އިނގޭ. ދެވަނަ ކާޑުން ތިކުދިންނަށް އެންމެ ފުރަތަމަ މި ފެންނަނީ ކޮން އަކުރެއް؟ އެއް ނުކުތާ ލިޔެލާފަ އޮތީ ކޮން ތަނެއްގަ؟ އަކުރުގެ ތިރީގަ. އެހެންވީމަ ކޮން އަކުރެއް އެއީ؟ ބާ. މި އަކުރު ދޯ؟ އެހެންވީމަ ބާޔާ ޖެހިގެން ދެން އޮންނާނީ ކޮން އަކުރެއް؟ ދެ ނުކުތާ އޮންނަ އަކުރެއްތަ؟ މަތީގަ ދެ ނުކުތާ އޮންނަ އަކުރެއްތަ އޮންނަން ވާނީ ބާޔާ ޖެހިގެން؟ އަޅެ ހިނގާބަ ދޯ ބަލާލަން. މަތީގަ ދެ ނުކުތާ އޮތް އަކުރެއް ދޯ މިއޮތީ. އެހެންވީމަ މީ ކޮން އަކުރެއްތަ؟ ތާ. ބާ، ތާ. ދެން އަންނާނީ ކޮން އަކުރެއް؟ ތިން ނުކުތާ އޮތް އަކުރެއްތަ ދެން އަންނަން ވާނީ؟ އޭރަށް ދޯ ރަނގަޅުވާނީ. އަޅެ ހިނގާ ބަލާލަން. އެކެއް ދޭއް ތިނެއް. މިފަހަރު މިއޮތީ ތިން ނުކުތާ އޮތް އަކުރެއް އައިސް. އެހެންވީމަ މީ ކޮން ނަމެއް ކިޔާ އަކުރެއްތަ؟ ސާ. ހިނގާ ދޯ ކިޔާލަން މި ތިން އަކުރު. ބާ، ސާ. މިހާރު މިއޮތީ ތިންވަނަ ކާޑު އިނގޭ. ތިންވަނަ ކާޑުގަ ފުރަތަމަ މިއޮތީ ކޮން އަކުރެއް ތިކުދިންނަށް ފެންނަ ގޮތަށް ބާއްވާފަ؟ ޢައިން. އެހެންވީމަ ޢައިން މި އަކުރާ ޖެހިގެން އަންނާނެ ކޮން އަކުރެއް؟ ޢައިން މި އަކުރާ ވަރަށް ވައްތަރު އަކުރެއް އަންނާނެ ދޯ؟ އެކަމަކު ކިޔާނީ ޣައިން. އެއީ ކީއްވެ؟ ވަރަށް އެއްވައްތަރެއްނު މި ދެ އަކުރު. ކީއްވެ މި އަކުރަށް މި ކިޔަނީ ޣައިން؟ އެއީ މިތާ މަތީގަ މި ކުޑަކުޑަ ނުކުތާއެއް އޮންނާތީވެ ދޯ؟ މި އަކުރަކު ނެތެއްނު. އެހެންވީމަ މީ ޢައިން. މިގޮތަށް މަތީގަ ނުކުތާއެއް ލިޔުނީމަ ދެން ކިޔަންވާނީ ޣައިން ދޯ؟ އެހެންވީމަ ދެން ޣައިން މި އަކުރާ ޖެހިގެން އޮންނާނީ ކޮން އަކުރެއްތަ؟ ހައްވަ އާންޓީ މިއުޅެނީ ހަނދާން ނެތިގެންނޭ. އަޅެ ހިނގާ ބަލާލަން. ފާ. މި އަކުރު. މިކުދިން ދިމާކުރިތަ ހުރިހާ އަކުރުތަކެއް؟ ވަރަށް މޮޅު އިނގޭ. މިހާރު މިއޮތީ އަނެއްކާ އެހެން ކާޑުތަކެއް އިނގޭ. މެދުގަ އޮންނާނީ ކޮން އަކުރެއްހޭ؟ މިހާރު ތިކުދިންނަށް މި ފެންނަ ކާޑު، މިހާރު މިއޮތީ ފެއްޓޭ އަކުރަކާ ނިމޭ އަކުރަކާ ކާޑަށް ލާފަ ދޯ؟ މެދުގަ އޮންނަ އަކުރެއް އެކަމަކު ނެތެއްނު. ދެން ހިނގާ މި އަކުރު ހޯދަމާ. މީ ކޮން އަކުރެއްތަ މީ؟ ދާލް. ދާލާ ޖެހިގެން އިންނާނީ ކޮން އަކުރެއް؟ ކޮން ކުއްޖަކަށް އެނގޭނީ ބުނެދޭ؟ މި އަކުރާ ވަރަށް ވައްތަރުވާނެ މިއޮން އަކުރާ. އަޅެ ހިނގާ ބަލާލަން. ރާ. ދޯ؟ ދާލް، ރާ، ޒާ. ރަނގަޅުތަ؟ ދެން ދެވަނަ ކާޑު އިނގޭ. ދެވަނަ ކާޑުގަ މިއޮތީ ފެއްޓޭ އަކުރަކަށް މިއޮތީ ޖީމް. އެ ކާޑުގެ ނިމޭ އަކުރަކަށް މިއޮތީ ލާފަ ޚާ. އެ މެދުގަ އޮންނާނީ ކޮން އަކުރެއް؟ ޖީމުގެ ނުކުތާ ނޯންނާނެ، ޚާގެ ނުކުތާއެއް ނޯންނާނެ، މެދުގަ އޮންނަ އަކުރެއްގައި. ދޯ؟ އެ މިވާނީ ކޮން އަކުރަކަށްތަ؟ ޙާ. ދޯ؟ މިއޮތީއެއްނު. މިތާކު ނެތެއްނު ނުކުތާއެއް ޖީމު ގޮތަކަށެއް. އަދި ޚާ އިންނަ ގޮތަށް ބަލަން މިއޮތީ ބޯމަތީގަ ނުކުތާއެއްވެސް ނެތެއްނު. ދޯ؟ އެހެންވީމަ މީ ޙާ. ޖީމް، ޙާ، ޚާ. ތިންވަނަ ކާޑު އިނގޭ. މިކުދިން ވަރަށް މޮޅޭ. އެހެންވީމަ މިހާރު ހައްވަ އާންޓީ މިއުޅެނީ ތިންވަނަ ކާޑު މިކުދިންނަށް ކިޔައިދޭން. ތިންވަނަ ކާޑުގަ މިއޮތީ ފުރަތަމަ ފެއްޓޭ އަކުރަކަށް ތިން ތުނޑު ލާފަ އޮތް އަކުރެއް. ދަތްތައް ބާރުކޮށް ފިއްތާލާފަ ކިޔަންޖެހޭނެ ސީން. ދޯ؟ ދެން ކޮން އަކުރެއް މިއޮތީ؟ ޞާދު. ދޯ؟ ސީން މި އަކުރާ، ޞާދު މި އަކުރާ މިއޮތީ މިކުދިންނަށް ފެންނަން. އެކަމަކު މިތާ މެދަކު ނެތް އެއްވެސް އަކުރެއް ދޯ؟ އެހެން ކޮން އަކުރެއް އޮންނަން ވާނީ؟ މިތަނުން ކޮން އަކުރަކާ ވައްތަރުވާނީ މެދުގަ އޮންނަ އަކުރު؟ ސީނަށްތަ ވައްތަރުވާނީ، ޞާދަށްތަ ވައްތަރުވާނީ؟ އާންޓީ ދައްކާލާނެ އިނގޭ. ކޮން އަކުރަކާ މި ވައްތަރުވީ؟ ސީނަކާ ވައްތަރުވީ ދޯ؟ އެކަމަކު ކިޔާނީ ޝީން. އެއީ ކީއްވެ؟ އެއީ ތިން ނުކުތާ ލިޔުނީމަ ދޯ؟ ސީން، ޝީން، ޞާދު. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ އިނގޭ. މިއަދު އަސްލު މިކުދިން އާންޓީއާ އެކީގަ ކޯއްޗެއްތަ މި ދަސްކުރީ؟ ޢަރަބި އަކުރު މިކުދިން މި ދަސްކުރީ ދޯ؟ ޢަރަބި އަކުރުގަ ފިލި ޖަހައިގެން ކިޔަން މިކުދިން ދަސްކުރީ. އެހެންވީމަ އަބަފިލި ލިޔަނީ ކޮންތާކު؟ އަކުރުގެ މަތީގަ. އިބިފިލި ލިޔާނީ އަކުރުގެ ތިރީގަ. އުބުފިލި ލިޔަނީ އަކުރުގެ މަތީގަ ދޯ؟ އެހެންވީމަ އަދި އެއްފަހަރު މިކުދިން ވާނީ ނިންމާލުމުގެ ކުރިން އާންޓީއާ އެކީގަ މިކުދިން ދަސްކޮށްލި އަކުރުތައް އަދި އެއްފަހަރު ހަނދާން އާކޮށްލަން ކިޔާލަން އިނގޭ. އެހެންވީމަ މިކުދިން ކިޔާލަބަ. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ޙާ، ޚާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޠޯ، ޡޯ، ޢައިން، ޣައިން. ޑީޕީއެސް ޓެލެކްލާސް.